హాయ్ హలో వెల్కమ్ టు మై ఛానల్ శిరీష యూఎస్ఏ తెలుగు వ్లాగ్స్. ఈరోజు మా డ్రయర్ రిపేర్ అయిపోయింది. ఇప్పుడు మేము డ్రయర్ రిపేర్ చేద్దాం అనుకుంటున్నాము. యాక్చువల్గా డ్రయర్ రిపేర్కి బయట ఇస్తే $100 నుంచి $150 ఛార్జ్ చేస్తారు. అందుకని చెప్పి మేమే ఓన్గా రిపేర్ చేద్దాం అనుకుంటున్నాము. సో ఇప్పుడు అసలు డ్రయర్కి ఏమైందో ట్రబుల్ షూట్ చేద్దాం. ఫస్ట్ డ్రయర్ ఓపెన్ చేసి చూస్తే బెల్ట్ తెగిపోయిందండి. సో ఇప్పుడు మనం బెల్ట్ రీప్లేస్ చేయాల్సి వస్తుంది. అందుకే మేము లోవేస్ వెళ్ళి బెల్ట్ తీసేసుకున్నాము. మేమేమో 29 ఇంచెస్ బెల్ట్ తీసేసుకున్నాము. ఈ బెల్ట్ కాస్ట్ ఏమో అరౌండ్ $10 అయ్యింది. ఇప్పుడు డ్రయర్ బాగు చేయడం ఎలాగో చూద్దాము. ఫస్ట్ మేము ఏం చేసామంటే డ్రయర్కి ఒక వెంట్ ఉంటుంది కదా, ఫిల్టరు. ఆ వెంట్ ఫిల్టరు మేము తీసాము. వెంట్ ఫిల్టర్ తీయగానే అక్కడ 2 స్క్రూస్ ఉంటాయండి. స్టార్ స్క్రూ డ్రైవర్తో ఆ 2 స్క్రూస్ మేము రిమూవ్ చేస్తున్నాము. చూసారు కదా, మేము 2 స్క్రూస్ రిమూవ్ చేశాక ఇంకా ఫ్లాట్ స్క్రూ డ్రైవర్ యూజ్ చేసి అక్కడ లాక్స్ ఉంటాయి, ఆ లాక్స్ని పైకి పుష్ చేయాలి. సో ఇప్పుడు టాప్ కప్ అనేది ఓపెన్ అవుతుంది. ఇప్పుడు మనకు డ్రమ్ కనిపిస్తుంది కదా, మనం బెల్ట్ ఫిక్స్ చేయాల్సింది ఆ డ్రమ్కేని. ఇప్పుడు ఇక్కడ 2 స్క్రూస్ ఉన్నాయి, వాటిని మట్టుగా మనం నట్ డ్రైవర్తో తీయాలి. చూసారా, ఇది నట్ డ్రైవర్ కిట్ అనమాట. ఇందులో ఏ నట్ ఫిక్స్ అవుతుందో చూసి మనం అది నట్ డ్రైవర్కి పెట్టుకొని దాని నుంచి మనం ఇప్పుడు 2 నట్స్ తీయాల్సి ఉంటుంది. చూసారా, ఇక్కడ నట్ ఉంది కదా, ఇది మనం తీస్తున్నాము. మనం ఇక్కడ 2 నట్స్ తీసేసాక ఫ్రంట్ డోర్ కూడా ఓపెన్ అవుతుంది. ఆ ఫ్రంట్ డోర్ ఓపెన్ అవ్వడానికి ముందు డోర్ సెన్సార్ ఉంటుంది. ఆ కనెక్షన్ మనం రిమూవ్ చేసుకోవాలి. ఆ కనెక్షన్ జాగ్రత్తగా రిమూవ్ చేయాలి, లేకపోతే వైర్స్ తెగిపోతాయి. ఇప్పుడు ఈ డోర్ ఉంది కదా, ఈ డోర్ని స్ట్రైట్గా పైనుంచి తీస్తే ఈజీగా బయటకు వస్తుందండి. ఇప్పుడు మనము బెల్ట్ ఉందా, ఆ బెల్ట్ని ఏం చేయాలంటే కొంచెం సాగ తీసుకోవాలి. కొత్త బెల్ట్ కదా, ఈ బెల్ట్కి 2 సైడ్స్ ఉన్నాయి. ఒక సైడ్ గరుగ్గా, ఒక సైడ్ ఫ్లాట్గా ఉంది. మనం ఏం చేయాలంటే గరుగ్గా ఉన్న పార్ట్ ఏమొచ్చి డ్రమ్కి తగిలేటట్టు పెట్టుకొని ఫ్లాట్గా ఉన్న పార్ట్ పైన పెట్టాలి. ఈ కింద చూసారా, ఈ కింద రోలరు షాఫ్ట్ ఉన్నాయి. మనం ఏమొచ్చి ఈ బెల్ట్ని ఏమొచ్చి రోలర్ నుంచి షాఫ్ట్లో పెట్టాలి. ఇప్పుడు మనం చేత్తో ఇలా తిప్పితే అది తిరుగుతుందా లేదా అని చెక్ చేసుకోవాలి. చూసారా, తిరుగుతుంది కదా, మేబీ ఇది వర్క్ అవుతుంది అనుకుంటాను. లేకపోతే పవర్ ఆన్ చేశాక తెలుస్తుంది మనకి వర్క్ అవుతుందా లేదా అని చెప్పి. చూసారా, బెల్ట్ ఇలా ఫిక్స్ చేసామన్నమాట డ్రమ్కి. ఇప్పుడు మనం ఏమొచ్చి డోర్ క్లోజ్ చేసేసుకున్నాము. డోర్ క్లోజ్ చేసేసుకొని ఏవైతే స్క్రూస్ మనం రిమూవ్ చేసామో అన్ని స్క్రూస్ మళ్ళీ అదే విధంగా మళ్ళీ పెట్టుకుంటున్నాము, బిగించుకుంటున్నాము. ఇప్పుడు ఫిల్టర్ పెట్టేశాక డ్రయర్ ఆన్ చేద్దాము. చూడండి, ఇప్పుడు డ్రయర్ పవర్ పెట్టేసి ఫిల్టర్ పెట్టేసి డ్రయర్ ఆన్ చేసాము. ఇప్పుడు మనం ఓపెన్ చేయగానే మనకు తెలుస్తుంది డ్రమ్ తిరుగుతుందా లేదా అని చెప్పి. లెట్స్ హోప్ డ్రమ్ తిరగాలని. చూసారా, డ్రమ్ తిరిగింది. సో డ్రయర్ రిపేర్ అయిపోయింది. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.